오늘 말씀은 심과 거둠의 법칙이라는 제목을 가지고 말씀을 선포하고자 합니다. 여러분들, 심과 거둠의 법칙은 누가 정했냐? 하나님께서 정하신 거예요. 인간이 하나님의 영광의 사람이 창조를 했어요. 근데 그들이 제 멋대로 살았습니다. 아담과 하와가 실패했죠. 근데 노아 시대가 이루어졌습니다. 노아 때 또 그들이 죄를 너무나 졌어요. 부패함, 포악함, 번성했다고 성경에 나와 있습니다. 그래서 하나님께서 홍수로 심판하고자 했어요. 그래서 하나님께서는 노아로 방주를 준비했고, 노아는 많은 사람들에게 외쳤어요. 홍수 심판이 오니까 준비하라고요. 많은 사람들 그것을 농담으로 여겼습니다. 그래서 지금 보게 되면 동성애가 간영하고 있잖아요. 근데 노아 때를 볼 때 하나님께서는 심판의 경고를 줬어요. 그래서 하나님께서는 홍수로 심판을 했습니다. 노아가 방주에 나와서 하자마자 한 것이 뭐였습니까? 하나님께 제단을 쌓았어요. 제단을 쌓았을 때 하나님께서는 그 제사를 받으면서 하신 말씀이 땅에 있을 동안에는 심과 거둠과 추위와 더위와 여름과 겨울과 낮과 밤이 쉬지 아니한다고 말씀하셨습니다. 근데 땅은 뭘 의미합니까? 한글에서 땅이라는 것을 볼 때 많은 사람들이 그냥 이 땅을 보고 있는 것 같아요. 이 땅이라는 것은 영어 성경으로 보면 earth라고 해서 뭐냐면 지구를 말합니다. 혹은 land라고 표현할 수가 있어요. 인간이 물에서 살지 않습니다. 물고기처럼. 이 말은 여러분들 호흡이 있는 동안, 이 세상 살 동안을 의미하는 거예요. 이 세상 살 동안은 심고 거둠의 법칙이 있다고 가르치고 있습니다. 근데 오늘 여기 나오신 분들 2015년을 승리하고 통통하고 하나님께 영광 돌리기 위해서는 핵심적인 하나님의 기본 법칙을 알아야 될 줄 믿습니다. 하나님께서는 오늘 우리 성도들에게 4가지의 법칙을 알기 원하세요. 그 중에 하나가 심고 거둠의 법칙인데, 첫째는 뭐냐면 하나님께서는 그릇대로 역사하십니다. 그릇대로. 성경 신약을 보게 되면 사도 바울이 디모데에게 말할 때 금그릇, 은그릇 막 여러 가지 그릇이 나오는데 하나님은 깨끗한 그릇을 사용한다 그랬어요. 근데 그뿐만이 아니라 열왕기하 4장을 보게 되면 선지생도가 죽게 됐어요. 근데 선지생도의 아내가 있고 자녀들이 있었어요. 선지생도의 그 아내가 엘리사를 찾아왔습니다. 왜냐면 제가 빚이 있고 자녀들까지 이 빚을 갚지 못하면 자녀들을 체주로 넘길 수밖에 없다. 예수 믿는 사람들도 뭐가 있을 수가 있다? 어려움이 있을 수가 있다는 걸 우리는 알고 있어요. 여러분들 중에 지금 채무, 가난에 저주가 있는 분들이 있습니까? 여러분들 오늘 이 말씀 듣고 그것을 다 끊으시기를 예수님 축원합니다. 많은 사람들이 힘들고 어렵더라도 하나님을 찾지 않는데, 그 선지생도의 아내 그 미망이는 엘리사를 찾아왔어요. 그 엘리사가 질문했으면 너 갖고 있는 것이 뭐냐? 그러니까 기름병을 갖고 있다고 말했습니다. 열왕기하 4장 2절 보게 되면 기름 한 그릇 이외에는 없다 그랬어요. 개역 한글에는 병, 또한 다른 배정에는 그릇으로 표현하고 있습니다. 그때 엘리사가 말합니다. 너는 모든 사람들에게 이웃에서 그릇을 빌리러 갖고 오라 했어요. 근데 그것을 농담을 여기고 그릇을 빌리지 않았다면 아무 소용이 없는 것입니다. 근데 그 선지생도 죽은 선지생도의 그 아내 된 가부와 2 아들은 그릇을 남들 빌려왔어요. 그리고 기름을 붓기 시작했습니다. 언제 그 기름이 멈췄습니까? 그릇이 없을 때 멈춘 거예요. 하나님께서는 그릇대로 역사하신다는 거예요. 여러분들, 여러분의 믿음의 그릇을 키우기를 예수님 축원합니다. 한 예를 들자면 어떤 마을에 가뭄이 몇 년간 들었어요. 비가 오지 않는 거예요. 갈라지는 거예요. 저수지에 물도 없는 거예요. 근데 홍수 같은 소낙비가 며칠간 내렸어요. 근데 바켓스가 있는 분들은 뭘 합니까? 바켓에다 그 물을 담을 수가 있어요.
어떤 사람은 대야. 어떤 사람은 그릇이 소주잔 한 잔밖에 없네. 거기다 버리고 소주잔만큼 받네. 어떤 사람은 그릇이 없으니까 뭘만 하냐? 입만 벌리고 하고 있는 거예요. 그 비가 멈췄어요. 근데 그릇을 준비하는 사람은 어떻게 됩니까? 뭘 갖고 있어요? 그 물을 갖고 있잖아요. 제가 말하고 싶은 것은 여러분들 하나님께서 주신 축복을 받을 수 있는 그릇을 다 준비하기를 예수의 이름으로 축원합니다. 기도의 그릇을 준비하시기를 예수 이름으로 축원합니다. 하나님께서는 그릇대로 역사하셔요. 예. 두 번째는 믿음대로. 저희 2015년은 여러분들이 믿음을 갖고 살아야 될 줄 믿습니다. 토종들이 예수님께 찾아왔어요. 그때 예수님께서 마태복음 9장 29절입니다. 마태복음 9장 29절. 이에 예수께서 저희 눈을 만지시며 가라사대 다 읽어봅시다. 뭐라고 했어요? 너희 믿음대로 되라 하신대. 믿음대로 된다 그랬습니다. 믿음 참 중요합니다. 마태복음 15장 27절 28절 보게 되면 가나 여인이 나오고 있어요. 그 딸이 귀신 들렸어요. 근데 예수님께 찾아왔을 때 잃어버린 양을 찾아왔다 말했어요. 난 개들이 줄 것이 없다 그랬어요. 얼마나 모멸감을 느낍니까? 욱할 수도 있어요. 여러분들 예수님께 상냥스럽게 이게 껴안을 줄 알았죠? 아닙니다. 어떨 때는 냉정의 말씀도 하실 수가 있다는 거 아시기 바랍니다. 그러니까 여러분들 중심의 여러분 중심대로 신앙생활해서는 안 되는 거예요. 예수 중심의 신앙생활 하기를 예수 이름으로 축원합니다. 근데 그 엄마, 그 여인이 어떻게 했습니까? 올소이다마는 개들도 주님 밥상에서 떨어지는 부스러기를 먹는다 딱 말했어요. 그때 예수님께서 말씀하니까 오 여인아 너 믿음이 크도다 하면서 너 소원대로 되리라 하고 말했습니다. 근데 믿음과 소원은 연결되는 거예요. 히브리서 11장 1절에 믿음은 바라는 것들의 실상 보지 않은 것의 증거예요. 여러분 지금 어떤 믿음을 갖고 있습니까? 언약을 붙잡아 여러분이 잘 되는 모습을 바라보기를 예수님을 축원합니다. 목사님이 잘 되는 걸 강조하냐고요? 전도서 8장 12절에 여호와를 경외하는 자는 잘 될 것이요. 믿음은 바라는 것들의 실상이에요. 우리 은혜 성성은 이제 제2의 기척이에요. 여기 보게 되니까 여기서 다시 시작하면 되는 거예요. 할렐루야. 하나님께서 놀랍게 역사하십니다. 이 자리에서 각 채워주실 거예요. 여러분들 믿음을 갖고 나가야 될 줄 믿습니다. 힘들고 어릴 때 여러분들 우울한 얼굴을 갖고 있으면 다른 사람들이 여러분들 근처에 오지도 않아요. 짜증스러운 얼굴 근처에 아지도 않습니다. 성경 말씀이 뭐랬어요? 항상 기뻐하랬어요. 범사에 감사하랬어요. 여러분들이 염려한다고 문제가 해결되는 것도 아니에요. 여기 계신 분들은 누구를 믿고 있습니까? 전지전능하신 하나님을 믿고 있다는 것을 믿으시기를 예수 이름 축원합니다. 그분은요 정직한 자의 기도를 응답으로 역사하시는 거예요. 여러분 염려 걱정은 다 주님께 맡기시고요, 하나님 앞에 바로 서지 못했던 점에 대해서 회개해야 될 줄 믿습니다. 그동안 기도를 쉬었던 죄를 철저하게 애통하며 다시 한번 뜨겁게 하나님께 애통하며 기도해야 될 줄 믿습니다. 여러분들 우리 교회 성도들 잘 되는 건 간단합니다. 나는 뭔가 여러분들 헌금을 강요하는 목사가 아니에요. 하나님께서 저때 우리 교회 성도들은 온전한 주일 성수와 온전한 11조. 11조는 어려운 게 아니에요. 100원 있으면 10원 하나님께 드리면 되는 거예요. 그 말 알고 있습니까? 100원 있는 분한테 5천만 원을 마련해서 도둑질해서 갖고 하나님께 드리는 것이 아니에요. 왜냐하면 시간과 재정을 통해서 범사에 하나님을 인정해야 될 줄 믿습니다. 그래서 하나님과의 무슨 관계에 쌓여진다고요? 믿음의 관계와 신용의 관계가 쌓여야 돼. 하나님 앞에 나올 때 여러분들 믿음이 있어야 될 줄 믿습니다. 또 하나님 앞에 신용이 있어야 될 줄 믿습니다. 내가 며칠 전에 여러분들 때 승리, 성공, 형통의 핵심 요소라는 제목을 가지고 여러분들 때 내가 카톡 메시지를 보냈어요. 그게 나온 게 뭐냐? 다 정직이 나오고 그다음에 뭐가 나왔습니까? 충성, 그다음에 신용, 하나님과 하나님의 사람을 신뢰하는 거였어요. 그러면 신용에 대해서 잠깐 말하고자 합니다. 여러분들 그 루이 16세가 있었어요. 루이 16세의 아내가 누굽니까? 마리 앙뚜네아트예요. 근데
그때 불란스에서 시민혁명이 막 일어날 때였어요. 그래서 루이가 이 수호대도 있었지만 근위대도 있었지만 왕궁 스위스에서 용병을 샀어요. 근데 전쟁이 심하게 일어났는데 시민혁명군이 다 이기게 됐어요. 근데 프랑스 수호 근위대, 왕정 근위대는 다 도망쳐 버렸어요. 근데 스위스 용병 600명은 계속 거기서 싸우는 거예요. 그래서 시민혁명군이 하나밖에 없는 목숨 파리같이 나뉘지 말라고 해서 퇴각할 수 있는 길까지 열어줬어요. 근데 그들이 도망가지를 않는 거예요. 근데 그 스위스 용병이 자기 가족들에게 편지 보내는 게 있는데 그 용병들이 나이가 많습니까? 젊습니까? 할아버지 용병 갑니까? 다 젊은 사람들이잖아요. 근데 그들은요, 거기서 퇴각 안 하기로 결정한 거예요. 왜냐면 루이 황제하고 6개월인가 몇 개월간을 계약을 했기 때문에 약속을 지켜야 된다는 거야. 그래서 우리가 만약에 퇴각을 했다면 누가 앞으로 스위스의 용병을 고용할 수가 있겠냐? 그때 스위스가 못 사는 나라였습니다. 그러니까 용병을 많이 나왔거든요. 그러면 자기들은 먹고 살 게 없는 거예요. 그래서 그들이 피 흘려서 싸워서 다 죽게 됐고 그들이 왕으로부터 받은 돈을 스위스로 보냈거든요. 물론 루이 왕은 완전히 패배했고 다 같이 죽었죠. 그래서 스위스라는 나라에서 그 돈을 헛되이 쓰지 않게 해서 스위스 은행을 만든 거예요. 그러니까 스위스 하면 뭐가 있으면 신뢰가 있거든. 그러니까 많은 사람들이 돈을 거기다 저금해요? 안 저금해요? 부호들이? 지금 어저께 보니까 스위스 프랑하 쇼크가 일어났잖아요. 인위적으로 하지 않으니까 뭐냐면 엄청나게 돈이 뛰고 있잖아요. 그냥 신뢰가 있다 보니까 거기가. 그리고 이 교황의 경호대도 다 누구만 사용하냐? 스위스 사람을 다 사용하는 거예요. 여러분들 하나님께 신용이 있습니까? 믿음으로 기도하기를 예수 이름 축원합니다. 아멘. 어떤 환경 속에서도 범사에 누구를 인정하라고요? 하나님을 인정하기를 예수 이름 축원합니다. 믿음이 없으면 안 되는 거예요, 여러분들. 믿음이 없이는 뭐 할 수가 없다고요? 하나님을 기쁘시게 할 수가 없다. 나의 의는 믿음으로 산다고 성경은 말하고 있습니다. 마태복음 21장 22절 봅시다. 여러분들 하나님께 아무리 어려운 문제라도 응답해 주면 다 되는 거 아니에요? 마태복음 21장 22절 다 같이 읽어봅시다. 시작. 너희가 기도할 때 무엇이든지 믿고 구하는 것은 다 받으리라. 아멘. 그래서 하나님 앞에 범사님을 인정하시기 바랍니다. 온전한 주의 성수, 온전한 11조. 예. 왜냐면 여러분들이 잘 돼야 될 줄 믿습니다. 예. 그럼 하나님께서 여러분들을 통통 깨시고 하나님께서 도와주신다 말씀하시는 거예요. 그리고 그래서 이런 믿음 가운데서 토경이 나왔잖아요. 너 하나님께서 뭐예요? 너 믿음대로 될지어다. 내 믿음은 바른 것도 세상이에요. 우리는 지금 믿음의 눈을 바라봐야 됩니다. 이 자리가 하나님의 사람을 다 채워주는 것을 그것처럼 바라봅니다. 1부 예배, 2부 예배, 3부 예배 나오신 모든 분들이 복의 복을 받고 번성하는 것을. 아멘. 여러분 삶 속에 돌파 승리 역사가 일어나는 것을. 한 가지 이야기할까요? 우리 교회 한 사모님이 우리 서초동에 있을 때 우리 교회 예배를 들으러 왔어요. 어디서 우리 교회 그 소문을 듣고서. 근데 그분이 뭐냐면 대장암에 있다가 무슨 암에서 계속 뭐냐면 그 뒤에서 계속 새는 거야. 오래 살지를 못해. 암에 걸려서 팬티를 입게 되면 계속 젖어버리는 거야. 계속 새기 때문에 뒤에서. 이제는 소망이 없는 거야 그분은. 예. 목사님, 사모님이신데. 근데 그분이 다 죽게 됐어요. 근데 그렇게 지분하는 사람 누가 같이 살라 그래. 가족들도 핍박하지. 근데 마지막이다 해서 순복음 성소에 그때는 소초동까지 그분이 왔어요. 왔는데 또 이게 예배 시간 끝날 때쯤 도착했는데 또 이게 다 젖어서 창피해갖고서 어떻게 되면 팬티를 갈아입고 내려오는데 다 끝난 거야. 그래서 나는 어떡하나 그분이 하고 저희 교회 문을 딱 열었는데 들어오자마자 어떤 역사가 이런 줄 아십니까? 그분 대장암이 다 나와버렸어. 멈춰버렸어. 할렐루야.
하나님 그 사람 믿음을 받지 않았어요. 여러분들 올 때 믿음으로 나오기를 예수 이름 축원합니다. 아멘. 예수님의 옷자락만 만져도 뭐예요? 나 한 줄 믿고 나왔잖아요. 혈루증 여인이. 오늘 주일 예배를 통하여 이날은 This is your day. 아멘. 이날은 나의 날이다. 아멘. 눌렸던 자들은 자유함을 받고 병든 자는 지함을 받고 절망된 자는 소망을 얻는 시간이다. 그걸 믿고 나오기를 예수 이름으로 축원합니다. 아멘. 믿음은 바른 것들의 시생이에요. 나올 때 이 말은 나에게 주신 말씀이다. 얍! 딱 받아야 돼. 롯데 가면 딱 갖고 와야죠. 오늘 여기 계신 분들, 우리 은혜 성소교회 여러분들의 좋은 일들이 일어나면 선포합니다. 이 자리에 다 차고 넘치고 여러분들 일터에도 다 차고 넘치는 역사가 일어납니다. 그걸 믿어야 되는 거야. 그때 뭐냐? 다 믿음대로 될지어다. 첫 번째 뭐예요? 그릇대로. 두 번째는 뭐예요? 믿음대로. 세 번째는 뭐예요? 대접한 대로 역사가 일어나는 거예요. 대접한 대로. 예, 누가복음 말씀을 한번 볼까요? 예, 누가복음 6장 31절. 남에게 대접을 받고자 하는 대로 너희도 남을 대접하라. 예, 문구 신구 거듭의 법칙인데, 아니 네 가지 법칙을 가르쳐 주는 거예요. 여러분 다 승리하기 위해서. 한 미국에 있었던 일입니다. 어느 폭풍우가 심하게 몰아치는 날 한 노부부가 한 모텔을 방문하게 됐어요. 그 호텔이 크지는 않았어요. 그런데 호텔에 들어갔는데 다 10,000원이야. 그 근처에 있는 호텔도 다 10,000원이에요. 그 노부부가 난감했어요. 날씨는 춥고 폭풍우는 치고 갈 데가 없었고. 근데 거기 있던 한 종업원이 있었어요. 그 노부부를 보니까 너무 안 된 거야. 노인네들이 어디 가서 나 하는 말이, 호텔에 내 방, 자기가 좀 잘 수 있는 방이 좀 초라하지만 있는데 거기서 칠 수 있겠냐고. 그러니까 그 뭐 선택의 여지가 어디서 갈 데가 없는데 해준 것도 고맙잖아요. 근데 그분이, 종업원이 친절하게 그분에게 딱 말했어요. 그러니까 그 두 부부가 딱 거기서 쉬었어요. 그리고 하는 말이, 내가 당신을 위해서 호텔을 지어주겠다 말을 했어요. 그러니까 얼마나 웃겨요. 노부부가 뭐 다 이게 이제 힘도 없고 그럴 텐데 무슨 호텔이냐 그냥 잊어버렸어요. 근데 몇 년이 지났는데 연락이 왔어요. 뉴욕에 오라고. 딱 하니까 그 노부부가 호텔을 지었는데 그게 아스토리아 호텔이라고 아세요? 아스토리아? 우리나라는 아스토리아 호텔이 크게 지어지지 않는데 일도프 아스토리아 호텔, 뉴욕에다 크게 지었어요. 그 노인 이름이 뭐냐면 일리암 올도프 아스토리아였어요. 또 졸지 어떻게 했습니까? 친절을 심었더니 뭐가 됐습니까? 대접을 잘했더니 대접을 받아 안 받아요? 더 큰 대접을 받았다고 믿으시기 바랍니다. 그래서 그분이 뭐냐면 세계적인 아스토리아 호텔 체인에 뭐가 됐냐면 경영자가 된 거야. 그분 종업원 이름이 누구냐면 조지 볼트야. 여러분들, 저 뭐냐면 대접받고자 한 대로 대접을 하라 했어요. 그러면 여러분들 사람들 때 대접도 잘해주지만 여러분들 하나님을 어떻게 대접하는 거 한번 생각해 봐야죠. 첫째, 하나님과의 관계가 매우 중요합니다. 사무엘상 2장을 보게 되면 여호와 하나님께서 다음같이 말합니다. 나를 존중히 여기는 자를 어떻게 해요? 나를 존중히 여기는 자를 존중히 여기고 나를 멸시하는 자를 경멸히 여긴다고 나와 있어요. 여러분들, 하나님께 대접을 잘하기를 예수 이름으로 축원합니다. 하나님께 대접을 잘한다는 건 뭐예요? 언약에 순종하는 거예요. 말씀을 쫓아가는 삶, 그것을 하나님이 인정하는 거예요. 성삼위 하나님께서는 여러분이 잘 되기를 바라고 있는 거예요. 여러분 잘 되기 위해서 뭘 주셨냐? 이 살아있는 하나님의 말씀을 주신 거예요. 아멘? 이 말씀대로 쫓아가는 것이 하나님을 대접하는 거예요. 아멘. 그래서 하나님을 존중히 여기는 자를 하나님께서는 존중히 여기고 하나님을 멸시하는 자를 하나님께서는 경멸히 여긴다고 3회상 2장은 말하고 있는 것이에요. 여러분들,
만왕의 왕이신 만유의 주이신 하나님께 잘하기를 예수의 이름으로 축원합니다. 네 번째 법칙이 뭐예요? 다 심는 대로. 다 심는 대로. 뿌린 대로 역사가 일어나는 거예요, 여러분들. 성경 말씀을 보게 되면 여러분들, 이번에 내가 여러분한테 성과 악이라는 거 보냈어요? 안 보냈어요? 그 옆에다 성과 딱 치고 선인 악인 나와서 안 했어요? 선을 행한 자와 악을 뿌린 자라는 말을 했잖아요. 여러분들 잘 뿌리기를 예수의 이름으로 축원합니다. 잠언 22장 8절을 봅시다. 잠언 22장 8절, 예, 다시 읽어봅시다. 시작. 악을 뿌리는 자는 재앙을 거두리니 그 분노의 기세가 세하리라. 악을 뿌리는 자는 재앙을 거둔댔어요. 여러분들, 악을 뿌리는 자는 재앙을 거둔댔어요. 여러분들, 악을 뿌리지 않기를 부탁드립니다. 어떤 사람은 또 악을 뿌리는 것이 악보다 더 심한 걸 뿌리는 사람도 있습니다. 악을 뿌렸으니까 재앙인데 악을 바깔고 독을 또 뿌리는 자가 있어요. 욥기 4장 8절부터 9절 한번 읽어봅시다. 내가 보건대 악을 바깔고 독을 뿌린 자는 그대로 거두나니 다 하나님의 입기운에 멸망하고 그 꺾임에 사라지느니라. 악과 독을 절대로 뿌리지 않기를 예수의 이름으로 축원합니다. 하나님께서는요, 뿌린 대로 거두게 한다 그랬어요. 근데 예를 들어서 여러분들이 착하게 살고 있어요. 어떤 사람이 여러분한테 악을 뿌렸어요. 그럼 여러분들 어떻게 해야 돼요? 그분한테? 여러분도 악을 뿌려야 됩니까? 악으로 갚지 말고 선으로 악을 이기기를 예수의 이름으로 축원합니다. 왜냐하면 생사복의 주관자는 하나님이세요. 다른 사람이 악을 나에게 뿌렸다 해서 나도 악을 뿌리면 나도 뭐가 되냐면 악을 뿌린 자가 되는 거야. 하나님께 기도를 하면서 내가 또 뭐냐면 용서하지 못한 사람이 있나 생각했어요. 근데 보니까 용서는 다 했어. 할렐루야, 아멘. 그리고 도리어 저에게 또 상처 준 사람 내가 그들을 위해서 축복을 빌어주지 않나 한번 따져봤어요. 근데 상처 준 사람 용서했는데 내가 축복하지 못한 사람들이 한 몇 명이 있더라고. 다 뭐냐면 축복하는 시간을 또 가졌어요. 예. 내가 잘 되고 내가 형통하는 것은 뭐냐? 말씀을 쫓아가는 거야. 내가 축복의 통로가 돼야지 우리 성도들이 다 축복을 받는 거고. 아멘? 믿습니까? 여러분들, 모든 건 하나님께서 다 주관하시는 거야. 하나님 나라와 의를 먼저 구하면 하나님께서 모든 것을 다 하시는 거야. 하나님께서는요, 할 수 없는 걸 시키지 않는 분이 아니셔. 단지 우리가 우선순위를 어디 때 두느냐에 따라서 달라지는데 먼저 하나님 나라와 의를 구해야 될 줄 믿습니다. 아멘. 그리고 이제 뭐만 또 하면 되냐? 이제 집도 가깝겠다. 예. 이제 기도만 엄청나게 하면 돼. 할렐루야. 우리 성도들 이름 다 한 명씩 한 명씩 부르면서 할렐루야. 예. 하나님이 우리를 왜 안 도와주시겠어요? 믿습니까? 하나님 우리를 도와주신 분이십니다. 하나님께서 왜 여러분들을 안 도와주겠어요? 여러분들을 자녀 삼으셨는데 하나님은 넉넉하게 여러분들을 뭐야? 도울 수 있는 힘을 갖고 계신 전지전능하신 하나님이세요. 그분 마음에만 합해 보세요. 그리고 하나님께 아뢰시기를 기도하시기를 예수 이름으로 축원합니다. 하나님께서 반드시 여러분을 도와주고 역사하십니다. 근데 우리가 뿌리는 데 있어서 지혜가 있어야 됩니다. 지혜가 있어야 되는데 이거 실제로 있었던 일입니다. 한 배가 여행을 떠나다가 길을 잃어버렸고 난파가 됐어요. 난파. 그래서 그 근처에 있는 무인도에 딱 내렸어요. 그들이 머리를 맞대고서 어떻게 하면 우리가 생존할 수 있을까? 그래서 딱 보니까 한두 달치 뭐냐면 씨앗이 있는 밀가루 먹을 양식이 있는 거야. 그래서 우리가 먹더라도 일단 땅을 파고서 씨앗을 심자. 그러면 이게 먹으면서 이 정도 되면 우리가 계속 구조대가 올 때까지 발견할 때까지 우리는 계속 살아날 수가 있다 하고 회의를 딱 끝냈어요. 그 전부 다 그래서 뭐라 하냐면 전부 다 우리 부지런하게 땅을 파자 그랬어요. 땅을 막 파고 갈고 그런데 뭐가 발견됐냐?
땅에서 팠는데 황금이 발견됐네. 황금이 발견됐어요. 씨앗 뿌리는 건 생각하지 않고 황금 파면 주워갖고 자기 그 내 구역에다 거기다 놔두는 거야. 그러니까 전부 다 뭐냐, 섬이 뭐냐면 황금섬이 알고 보니까. 그러다 보니까 그냥 씨앗 심는 거 생각하지 않고 먹기가 저 사람이 더 많이 갖고 갈까 봐서, 응? 내가 심은 씨앗 저 먹고 난 금이 하나도 없을까 봐 전부 다 뭐예요? 심는 건 하지 않고 있는 양식 다 먹기만 하고 황금만 계속 파헤쳤네. 나중에 어떻게 했습니까? 그들 다 죽었어요. 황금은 다 파였는데. 제가 말하고 싶은 것은요, 황금이 여러분들을 구원해 주는 것이 아니라 먼저 뭐 잘해야 된다고요? 예, 잘 여러분들 씨앗을 심어야 될 줄 믿습니다. 아멘. 씨앗을 심기 위해서 뭘 해야 된다고요? 잘 파헤쳐야 될 줄 믿습니다. 그 파헤친다는 건 다 기경을 잘하기를 예수의 이름으로 축원합니다. 근데 우선순위를 잘 갖고 나가야 돼요. 또 한 가지 제가 하고 싶은 것은 여러분들 잘 심어야 돼. 행동을 잘 심어야 되는데 한 마을에 나무꾼들이 있었어요. 근데 나무꾼들이 나무를 베다가 내려왔는데 한 보니까 구덩이에 빠져 있는데 그 구덩이에 한 젊은 사람이 빠져 있는 거야. 살려주세요, 살려주세요. 전부 다 그냥 놔두고 가자, 우리 힘들다, 나무 하다는데 한 착한 나무꾼이 나는 그냥 갈 수가 없어. 근데 그분을 딱 던졌는데 알고 보니까 그 나라 왕자였어. 독자. 근데 그들은 나머지는 구경만 했거든. 근데 그 왕자가 나중에 그 보호원에서 그 나무꾼을 불렀어요. 상도 주고 금도 주고 엄청난 걸 줬어요. 근데 그때 옆에 있던 친구들 초청을 받았는데 그 친구들은 아무것도 안 줬어. 친구들은 뭐 했어요? 심을 때 뭐를 심었어요? 구경하는 걸 심었기 때문에 나중에도 뭐를 받았어요? 구경하는 것을 걷더라고요. 제가 말하고 싶은 것은 선을 심고 믿음으로 잘 심으시기를 예수의 이름으로 축원합니다. 그러면서 이제 갈라디아서 6장을 봅시다. 갈라디아서 6장 6절부터 8절 한번 읽어봅시다. 많은 자는 말씀을 가르쳐 모든 종으로서 함께하라. 7절 스스로 속이지 말라. 하나님은 만월이 영향을 받지 아니하시느니 사람이 무엇으로 심든지 그대로 거두리라. 자기의 육체를 위하여 심는 자는 육체로부터 썩을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 우리가 9절 우리가 선을 행하되 낙심하지 말지니 피곤하지 않으면 때가 이르면 거두니라. 여러분들 썩을 것 심지 않으시기 바랍니다. 영국에 진짜 있었던 일인데 제과점을 하는 분이 있어요. 빵을 만들어요. 근데 그분이 그 빵을 만드는데 그 빵에다 버터빵을 만든 거예요. 요새 하니 버터가 인기라는데 잘 모르겠어요. 하여튼 버터빵을 만드는데 그분이 농부로부터 그 버터를 받아서 이 빵에다 그걸 칠해서 파는 거예요. 근데 이분이 딱 보니까 버터가 요만큼씩 부족한 거야. 보니까 한 스푼이 부족한 거예요. 조를 재보니까 노인네를 신고를 했어요. 그래서 재판에 서게 됐어요. 그래서 재판관이 물어봤습니다. 그 노인한테 당신은 어떻게 해서 이렇게 이 버터를 계속 줄이냐 하니까 실은 저는 저울이 없습니다. 저분이 만든 빵에 맞춰 그래서 버터를 줬다는 거야. 알고 보니까 그 제과업자가 빵을 줄인 거야. 머리를 부풀리고 약간 줄인 거야. 그러니까 누가 사기를 친 거예요? 제과점이 사기 친 거야. 자기가 뭐야? 뿌린 대로 뭘 하게 된 거야? 뿌린 대로 거두게 된 거예요. 내가 말하고 싶은 것은 여러분들 정직하게 사시기를 예수님 축원합니다. 정직한 자가 형통하는 거예요. 그러면서 오늘 이 고린도후서 9장을 봅시다. 2015년 여기 계신 분들은 영적으로도 풍성하고 또한 재정적으로도 풍성한 한 해를 사시기를 예수의 이름으로 축원합니다. 이 심고 거둠의 법칙인데 무엇이 심든지 거둔댔어요. 다 같이 고린도후서 9장 한번 5절을 다 펴보세요. 다 같이 읽어봅시다. 시작. 이러므로 내가 이 형제를 먼저 너희가서 너희 전에 약속한
연보를 미리 준비케 하도록 권면하는 것이 필요한 줄 생각하느니 이렇게 준비해야 참 연보답고 억지가 아니리라. 여기서 이 연보란 말이 나와요, 안 나와요? 근데 연보가 한글은 연보로 나와 있습니다. 그러나 원문 헬라어 성경 원문을 보게 되면 연보가 아니에요. 합니다. 복을 준비하라는 것이에요. 근데 고린도후서 9장 6절 또 여러분들이 뭔가 주석 성경을 보게 되면 거기 다 써져 있을 거예요. 다 같이 읽어봅시다. 시작. 이것이 곧 적게 심는 자는 적게 거두고 많이 심는 자는 많이 거둔다는 말이로다. 그래서 많이란 말이 나오고 있습니다. 이 많이가 뭔지 아십니까? 많이가 헬라어로 합니다. 복으로. 복으로 해요. 복으로 심는 자는 복을 많이 거둔다고 성경은 말하고 있습니다. 제가 말하고 싶은 것은 여기 계신 분들 2015년 여러분들 풍성한 은혜를 받기를 원하시는 분은 아멘 하시기 바랍니다. 여러분들이 삶 속에서 회사나 일터에서 재정에서 여러분들이 재정 축복을 받기를 원하시는 분들만 아멘 하시기 바랍니다. 하나님께 인색하지 마세요. 억지라는 것은 헬라어 억지라는 말이 나오잖아요. 억지라는 것은 뭔지 아십니까? 헬라어 본문에서는 탐심으로 해요. 여기 계신 분들은 축복의 통로가 되기를 예수 이름 축원합니다. 여기 계신 분들 2015년 여러분의 삶 속에 놀란 축복이 임하기를 예수 이름 축원합니다. 오늘 결론을 내리겠어요. 여러분들 법칙 4가지에 대해서 제가 가르쳤어요. 첫째가 무슨 법칙이라 했어요? 뭐대로 된다고요? 그릇대로 된다. 그릇을 준비하시기를 예수 이름 축원합니다. 그릇이라는 말씀에 순종하는 거예요. 두 번째는 뭐라고 했습니까? 믿음대로 된다 그랬습니다. 부정적인 믿음 다 버리기를 예수 이름 축원합니다. 믿음은 바라는 것도 시장이 돼요. 세 번째는 뭐대로? 대접 받고자 하는 대로 대접을 받는다는 거예요. 네 번째는 뭐 하는 대로? 심리를 건너렸어요. 여러분 기도를 많이 심으면 어떻게 됩니까? 응답받아요. 지금 여러분 잘된 분 있어요? 지금 여러분들 기도해서 지금 잘된 게 아니에요. 옛날에 기도를 많이 해서 잘된 거예요. 아멘? 지금 거둔 거예요. 근데 지금 잘되니까 아무것도 안 해. 그럼 몇 달 지나면 거둘 수 있어요? 없어요? 없어요. 여러분들은 천국 가는 그 순간까지 지속적으로 뭐하라? 기도하기를 예수의 이름으로 축원합니다. 너희가 받지 못한 것은 뭐하지 않기 때문에? 구하지 않기 때문에 뜨겁게 기도로 나아가기를 예수 이름으로 축원합니다.